สวัสดีครับ ช่องอีสาน 108 พันเก้ากลับมาพบกับแฟนๆ อีกครั้งครับ มื้อนี้ได้นำแนวทางหวยลาวพัฒนาครับ หวยลาวนี่แหละครับ ประจำวันที่ 5 พฤศจิกายน 2564 มาให้พี่ให้น้องให้เอฟซีได้เบิ่งเป็นแนวทางกันครับ ครับ แนวทางหวยลาวพัฒนามื้อนี้ ทักษาเด่นครับ ทักษาเด่น 7409 ครับ 9 กับ 6 ตัวเดียวกันก็เลยแถมมาให้อีกตัวหนึ่งครับ 6 ครับ เป็นทักษาเด่น 3 ตัวก็ 740 479 409 709 976 ครับ ครับ เด่น 2 ตัวครับ 74 70 79 67 94 64 90 06 69 ครับ เดี๋ยวมีตัดให้ครับ ตัด เดี๋ยวมีขีดตัวเด่นให้ครับ วิ่งรูด 7 กับ 9 ครับ ตัวเดียวเป็น 7 ครับ ครับ ตัวเดียว 7 อย่าลืมกลับสลับโตดเด้อครับ กลับทุกตัว ทุก 3 ตัว 2 ตัวก็คูณ 6 ก็ได้ครับ ครับ ตัวเด่นนี่ครับ 479 409 976 ครับ ตัวเด่น 2 ตัวก็ 74 79 94 64 69 ครับ แอดเด่นก็ 79 94 ครับ 79 กับ 94 ครับ ขอบคุณที่เข้ามารับชมเด้อครับ ขอให้ทุกท่านโชคดี เฮงๆ ปังๆ หวยลาวพัฒนา สวัสดีครับ